ก็ขอสวัสดีครับ ยามค่ำวันที่ 22 แล้ว ก็สิให้เบิ่งเลขแล่นบน แล่นเทิงตัวเดียว สูตรก็สิมีหลักแสนบวกหลักหน่วยบน บวกหลักหน่วยล่าง บวก 8 คงที่เนาะ ได้เท่าใดก็เอาตัวหลังมาเขียน เอาเบิ่งงวดแรกที่มันเข้า กำลังเข้าอุ่นๆ อยู่เลย ก็เลข 4 ก็มา บ่มาโดนเลยเนาะ ข้างบนเนาะ ก็มักอยู่ ส่วนตัว มันเพิ่งเดินนะ นี่เป็นหลักร้อยบ่ มาหลักร้อยดีครับ มาหลัก 10 หลักร้อย หลักหน่วยบ่มา สูตรก็สิมีแสน หน่วยบน หน่วยล่าง บวก 8 คงที่เนาะ มาเบิ่งงวดแรกที่มันเข้า 2 บวก 4 เป็น 6 6 บวก 7 เป็น 13 13 บวก 8 เป็น 21 ก็เอาเลข 1 มาเขียน ผลปรากฏว่าเลขออก 309 612 ล่างออก 77 เลข 1 ก็มาที่หลัก 10 นะ 6 ออก 612 ต่อมา บวกต่อ 3 บวก 2 เป็น 5 5 บวก 7 เป็น 12 12 บวก 8 เป็น 20 เป็น 20 ก็เอาเลข 0 เลขตัวหลังมาเขียนนะ ก็ได้วิ่ง 0 ผลปรากฏว่าเลขออก 007 0 มาหลักร้อย เอาดีเด้ ต่อมาเลขออก 536 077 ข้างล่างออก 43 ก็มาบวกกัน 5 บวก 7 เป็น 12 12 บวก 3 เป็น 15 15 บวก 8 เป็น 23 เนาะ เอ้ย แม่นบ่ล่ะ เออ เป็น 23 ก็เอาเลข 3 มาเขียน เลขหน้าบ่เอาเด้ เอาเลขหลัง ตามหลักเพิ่น ครูบาอาจารย์เพิ่นบอก ผลปรากฏว่าเลขออก 107 387 เลข 3 ก็มาหลักร้อย มาหลักร้อยดี ว่าสิวางใส่แล้ว ซื้อลอตเตอรี่ใบหนึ่ง ชุดใหญ่ ประมาณเลขออก 107 387 งวดว่างหั่นนี่ เอาบวกกัน 1 หลักแสน 1 หลักหน่วยบน 7 1 บวก 7 เป็น 8 มาบวกหลักหน่วยล่างเลข 8 8 บวก 8 เป็น 16 16 16 บวก 8 เป็น 24 เนาะ ก็เอาเลขตัวหลังมาเขียนได้เท่ากับเป็นเลข 4 เฮาจะอุ่นๆ อยู่นี่ สิบ่ย่างต่อเลยบ่ พอได้คาใจนี่เนาะ จั่งหาตัวใหม่มาใส่อีก เอา สำหรับคลิปนี้ก็พอส่ำนี้ล่ะ FC เบิ่งหนังเบิ่งละคร จักสิมาบ่ดอก แต่ว่าก็เพื่อเป็นแนวทางในการซื้อสลากกินแบ่งรัฐบาลเนาะ ฝากช่องไว้แน่ ขอบคุณหลายที่รับชมเนาะ ช่องยูทูบใหม่ เข้าแน่บ่เข้าแน่ ขอบคุณที่เป็นแรงใจและกำลังใจเนาะครับ สำหรับคลิปนี้ก็สวัสดีครับ